หลังจากข้อยประกอบเสร็จแล้วก็มารวมอากาศเลยทุกคน มื้อนี้ สับแหลกเนาะ สับแหลกแห่งมานทุกคน นี่แหละ จวดจาดคือเก่าพี่น้อง และก็มีโอกาสสิมาเล่าเรื่องราวที่ว่าข้อยเคยเฮ็ดเวียกร่วมเวียกร่วมงานกับหมู่กับพวกเนาะ กับเสี่ยวข้อยเนาะ ก็สิมาเร่งรัดขั้นตอนนี่เด้อทุกคนเอ้ย เล่าก็สิเล่าแบบว่าตัดตอนเลยเนาะ เพราะว่าข้อยไปรับเหมาอยู่โคราชแล้วเนาะ จบงานอยู่ที่โคราชแล้วก็ย้ายมาที่กรุงเทพฯเนาะ ก็คือได้มาได้งานอยู่พันทิพย์งามวงศ์วานทุกคน ผู้ใดกายไปกายมาสิเห็นดอกอันนั้น ตึกโนโวงามวงศ์วานนั่นทุกคน สิเห็นดอกใกล้ๆกับพันทิพย์นั่นแหละ ตรงกันข้ามทุกคน ข้อยก็ได้มาเหมางานกับเสี่ยวข้อยเนาะ ขอเอ่ยชื่อนามเลยเนาะ เสี่ยวก้อยเนาะ หมอก้อย ที่ว่าเคยแบบบอกสอนข้อยวิธีการเฮ็ด ตอนข้อยมาเหมาครั้งแรก ข้อยก็บ่ทันจักอีหนุ่งอีหนี่ดอกเนาะ ก็ได้หมอหั้นแหละ ก็บ่ประมาทบุญคุณหมอ แบบว่าสิสอนให้ แบบว่าหมอได้เป็น หมอเป็นแล้วหมอบ่อันนั้น ห่วงสิหมอกสิมือนะ สิบอกหมดทุกอย่างเนาะ ข้อยก็ได้เริ่มเก่ง เริ่มเป็น เริ่มเบิ่งบอกเบิ่งแบบ แล้วก็ลงหอกลงหัวเป็นหมดทุกอย่างเนาะ เป็นนำหมอนั่นแหละทุกคนเอ้ย งานอยู่งามวงศ์วานน่ะ ข้อยอยู่จนจบเนาะ แต่หมอก้อยอยู่บ่จบเนาะ เพราะว่าการเงินการคำมันก็กระตุกกระติกอะนะทุกคน มันจะจืดจี๊ดๆเนาะ ก็เลยได้แยกทางกับข้อยเนาะตอนนั้น